Only lightning but no thunder. Where is the thunder, man? నా కెమెరా క్వాలిటీ సరిగా లేదు కానీ లైవ్లో చూస్తుంటే మాత్రం సూపర్గా ఉందబ్బా. మీకు ఎలా కనపడుతుందా కానీ వీడియోలో, లైవ్లో మాత్రం అదిరిపోయింది. సైలెంట్గా ఉంది. బేసిక్ ఏంటంటే మెరుపు వచ్చిన ప్రతిసారి ఉరుముల సౌండ్ కూడా వింటాము, కానీ ఇది మెరుపు కాదేమో, ఉరుముల సౌండ్ వినపట్టలేదుగా, అయ్యి ఉండొచ్చు. కానీ బాగుంది. ఓన్లీ లైట్నింగ్ నో థండర్. నాకు పెర్సీ జాక్సన్ మూవీ చూస్తున్నట్టు అనిపిస్తుంది. జ్యూస్ దేవుడు తన ఉరుము శక్తిని కోల్పోతాడనమాట ఆ సినిమాలో. అప్పుడు ఇలాగే ఆకాశంలో లైట్నింగ్స్ వస్తాయి కానీ థండర్ కనపడదు. ఇది అదేనా ఏంటి? ఓ జ్యూస్ దేవుడా, నీ థండర్ని కోల్పోయావా? సో పిటి. బాగుంది. ఓకే, వీడియో చాలు. ఈరోజు డేట్ ఐ థింక్ ఇట్స్ 26th September 2023. టైం ఈవినింగ్ 8:41 PM. లొకేషన్ ముగ్గురోడ్డు కొండ మీద. నాతో పాటు ఇంకా ఎంతమంది చూస్తున్నారో దీన్ని లైవ్లో నాకు తెలీదు. ఎవరన్నా దీన్ని లైవ్లో చూసి తర్వాత ఈ వీడియో చూస్తుంటే లైక్ వేసుకోండి, కుదిరితే ఒక కామెంటు. ప్లీజ్ చిన్న యూట్యూబర్స్ని కూడా సపోర్ట్ చేయండి అబ్బా. జస్ట్ 134 సబ్స్క్రైబ్స్ అయినా. ఓకే, దాట్స్ ఇట్. నేను కిందకి వెళ్ళి పాలు తీసుకురావాలి, టైం అయింది. బాయ్ బాయ్.